กลับบ้านครับ ตรงนี้มันห้ามเข้ามา มันเป็นเส้นรถเมล์ อ้าวเหรอครับ ผมก็ไม่รู้ ผมก็ตามเขามาหมดเลย ต้องเลี้ยวซ้ายตั้งแต่ทางแยกนี่แล้ว เหรอครับ เข้าทะลุไป ผมก็ไม่รู้ครับ ผมก็ตามเขามากันหมดทุกคันเลย มันจอดชิดขวาเท่านั้นเลย เดี๋ยวไปหาที่ตู้จอดชิดขวาเลย เดี๋ยวว่ะ โมโหเนอะ ปั๊มกัน ปั๊มเนอะ เดี๋ยวบ่าเขาก็ตามเขามาเนาะ โมโหเนาะ จักบาทกัน ใส่ผ้าปิดปากแน่นอน เอาไว้เขามาอย่างทางนี้ขี่บ่ได้ เออ งงแฮงว่ะ ไปเถียงกัน อีกวัดขนาด เพราะเส้นทางก็ต้องแล่นได้มั้ง โมโห มันบอกให้แต่รถเมล์เขาว่า กูงงเลยว่ะ บ้า เพราะฉะนั้นรถก็ถืกปรับทุกคันที่สุด มันคือบ่เขียนป้ายไว้ เออ มันถึงหันบ่เห็นป้ายนี่ บ่เห็น ผู้ใดเข้าเจ้ามากก็มาทุกคนเนาะ เออ เอา มาปรับกู 200 300 หยังวะ ทำไมไม่มีป้ายบอกอ่ะ เออ ใส่ผ้าปิดปากนำ เขาคุยกับใครแน่ ครับ เดี๋ยวเอาไปสั่งไปนะ ปรับ 500 บาท พี่ทำไมไม่มีป้ายบอกอะไรเลยว่าเข้ามาไม่ได้อะ ไม่เคยได้ฟังเลย เอาแบ่งคือลอยไปแบ่งนะ เออ โอ้ย มีเงินหรอก งานก็ไม่ได้ทำ เอาตังค์ที่ไหนบ้าง